Today I am going to show you how to paint a hilly station. It is a beautiful scenery. ఈ రోజు నేను ఒక అందమైన ఒక సీనరీని చూపించబోతున్నాను. అది కొండ ప్రాంతంని వేసినట్టు. First I started painting with sap green with a round brush. I move my brush round and round. నేను ఫస్ట్ సాప్ గ్రీన్ తో స్టార్ట్ చేశానండి. నేను రౌండ్ గా వేస్తూ వచ్చాను. బిఫోర్ దట్ ఐ స్టార్టెడ్ పెయింటింగ్ విత్ ద ఐ మిక్స్ ద cobalt blue with the titanium white. Then I got a light blue color and I used that color as a background to these hills. Then first cobalt blue ni titanium white to mix cheste vachina light blue color ni hills ki background ki use chesanu. At the time for the background I used the flat brush, and then now I am using the round brush to paint the hills. The first background ki flat brush use chesanu, ippudemo round brush use chestanu. After that I am using lemon yellow with the same round brush which is used to paint the hills, green hills. I use that same round brush to paint the lemon yellow color on the hills to show the shades of the hills. నేను అదే రౌండ్ బ్రష్ ని ఏదైతే గ్రీన్ హిల్స్ వేయడానికి యూజ్ చేశానో అదే రౌండ్ బ్రష్ తో లెమన్ ఎల్లో కలర్ ని తీసుకుని హిల్స్ మీద ఉన్న షేడ్స్ చూపించడం కోసం వేసాను. నౌ ఐ మిక్స్ ద వెర్బియన్ హూ విత్ ద టిటానియం వైట్. దెన్ ఐ గాట్ దిస్ లైట్ గ్రీన్ glowing color. I use this color to paint the sea and the cobalt blue to paint the sea. నేను వెర్బియన్ హూని టిటానియం వైట్ తో కలిపితే నాకు లైట్ గ్రీన్ కలర్, ఒక అందమైన గ్లోయింగ్ కలర్ వచ్చింది. నేను దాన్ని సీని వేయడానికి యూజ్ చేశాను. దానిపైన కోబాల్ట్ బ్లూని వేయడానికి యూజ్ చేశాను. నౌ ఐఎమ్ యూజింగ్ టిటానియం వైట్ టు పెయింట్ ద వేవ్స్. నేను ఇప్పుడు టిటానియం వైట్ ని యూజ్ చేస్తున్నానండి వేవ్స్ వేయడం కోసం. అండ్ ఐఎమ్ ఆల్సో యూజింగ్ ద సేమ్ టిటానియం వైట్ టు పెయింట్ ద షేడ్స్ ఆన్ ద వేవ్స్, షేడ్స్ ఆన్ ద వాటర్. నేను అదే టిటానియం వైట్ ని వాటర్ లో ఉన్న షేడ్స్ చూపించడానికి కూడా వేసాను. హియర్ ఐఎమ్ యూజింగ్ ఫ్లాట్ బ్రష్ టు పెయింట్ ద వాటర్ సీ. నేను ఇక్కడ ఫ్లాట్ బ్రష్ ని యూజ్ చేశాను సీని వేయడం కోసం. నౌ ఐ మిక్స్ ద ఎల్లో ochre with the titanium white. Then I got a light yellow color. I use this color to paint the sand at the end of the sea. నేను ఎల్లో ochre కలర్ ని టిటానియం వైట్ తో మిక్స్ చేస్తే నాకు ఒక కలర్ వచ్చింది. నేను దాన్ని సీకి ఒక ఎండింగ్ అంటే బీచ్ లో ఉన్న ఇసుకని వేయడం కోసం నేను యూజ్ చేశాను. ఐ యూజ్ దట్ కలర్ టు పెయింట్ దిస్ శాండ్ ఆన్ ద బీచ్. నౌ ఐఎమ్ యూజింగ్ అగైన్ టిటానియం వైట్ టు పెయింట్ ద వేవ్స్ more glowingly. I mean it looks to make the waves glowing. అంటే నేను అటు వేవ్స్ ని ఇంకా అందంగా ఇంకా గ్లోయింగ్ గా చూపించడం కోసం నేను మళ్ళీ టిటానియం వైట్ ని యూజ్ చేశాను. నేను ఫ్లాట్ బ్రష్ ని యూజ్ చేశాను ఈవెన్ శాండ్ వేయడానికి కానీ వాటర్ వేయడానికి కానీ. ఐఎమ్ యూజింగ్ ద ఫ్లాట్ బ్రషెస్ ఈవెన్ ఫర్ ద వాటర్ అండ్ ఈవెన్ ఫర్ ద సీ అండ్ ఈవెన్ ఫర్ ద శాండ్. And I use a little bit of cobalt blue and the verbian hue to make that color, to make that waves and the water looks like the mixing. Ante verbian hue ni titanium white cobalt blue ni kuda malli enduku konచెం యూస్ చేశానంటే ఆ వాటర్ ని వేవ్స్ ని మిక్స్ అయినట్టుగా కనిపించడం కోసం, అంటే అందులోంచి వచ్చినట్టు కనిపించడం కోసం. నౌ ఐ మిక్స్ ద బర్న్ సీనా విత్ ద టిటానియం వైట్. దెన్ ఐ గాట్ ద లైట్ బ్రౌన్ కలర్. ఐ యూజ్ దిస్ కలర్ టు పెయింట్ ద స్టెమ్స్ ఆఫ్ ద కోకోనట్ ట్రీస్. అంటే నేను బర్న్ సీనాని టిటానియం వైట్ తో మిక్స్ చేస్తే నాకు లైట్ బ్రౌన్ కలర్ వచ్చింది. నేను దాన్ని కోకోనట్ ట్రీస్ కి ఉన్న స్టెమ్స్ వేయడం కోసం యూజ్ చేశాను. నౌ ఐ యూజ్ ద sap green to paint the leaves of the coconut tree. నేను ఇప్పుడు సాప్ గ్రీన్ యూజ్ చేశానండి ఆ ట్రీస్ కి కోకోనట్ ట్రీస్ కొన్న లీవ్స్ ని వేయడం కోసం. ఐఎమ్ యూజింగ్ అగైన్ లెమన్ ఎల్లో టు షో ద షేడ్స్ ఆఫ్ ద
లీవ్స్ ఆఫ్ ద కోకోనట్ ట్రీ. నేను ఇప్పుడు లెమన్ ఎల్లోని యూజ్ చేశాను. ఆ కోకోనట్ ట్రీకి ఉన్న లీవ్స్కి ఉన్న షేడ్స్ని చూపించడం కోసం ఐఎమ్ ఆల్సో యూజింగ్ టిటానియం వైట్ టు షో ద షేడ్స్. నేను ఆ టిటానియం వైట్ని కూడా యూజ్ చేశాను ఆ షేడ్స్ని కొంచెం కొంచెం చూపించడం కోసం, జస్ట్ బికాస్ టు షో దట్ షేడ్స్ ఆఫ్ ద లీవ్స్ ఆఫ్ ద కోకోనట్ ట్రీ. కోకోనట్ ట్రీ లీవ్స్కి ఉన్న షేడ్స్ని చూపించడం కోసం ఇది కూడా యూజ్ చేశాను, టిటానియం వైట్ కలర్ని కూడా యూజ్ చేశాను. Now I am using burnt sienna to make the stem more real. అంటే నేను బర్న్ సీనాని మళ్ళీ యూజ్ చేశాను. అంటే ఐఎమ్ యూజింగ్ హియర్ రౌండ్ బ్రష్. నేను ఇక్కడ రౌండ్ బ్రష్ని యూజ్ చేస్తున్నాను. మోస్ట్ ఆఫ్ ద టైమ్స్ ఐఎమ్ యూజింగ్ ఫ్లాట్ బ్రషెస్ టు పెయింట్ ద ఎనీ పెయింటింగ్. ఓన్లీ ఇన్ ద ఫ్యూ టైమ్స్ ఐఎమ్ యూజింగ్ ద రౌండ్ బ్రష్. ఎక్కువ నేను ఫ్లాట్ బ్రష్నే యూజ్ చేస్తాను పెయింటింగ్స్ చేయడానికి. కొన్ని టైమ్స్లో అవసరమైనప్పుడు మాత్రమే నేను రౌండ్ బ్రష్ని యూజ్ చేస్తాను. నేను బర్న్ సీన్ డైరెక్ట్గా యూజ్ చేశాను కోకోనట్ ట్రీ స్టెమ్స్ని ఇంకా రియల్గా చూపించడం కోసం. నౌ ఐఎమ్ యూజింగ్ రౌండ్ బ్రష్ టు పెయింట్ ద లెమన్ ఎల్లో టు ద హిల్స్. నేను ఇప్పుడు రౌండ్ బ్రష్ని యూజ్ చేశానండి హిల్స్కి లెమన్ ఎల్లో కలర్ని షేడ్స్ని చూపించడం కోసం వేయడానికి. నౌ ఐఎమ్ యూజింగ్ tiny round brush to paint the birds on the sky. These birds are the white and black color. So I'm using black and the white color, both colors to the birds. నేను బాగా సన్నటి రౌండ్ బ్రష్ని నేను బర్డ్స్ వేయడం కోసం, ఆకాశంలో ఉన్న బర్డ్స్ వేయడం కోసం బ్లాక్ అండ్ కలర్తో యూజ్ చేశాను. బ్లాక్ అండ్ కలర్తో వేసాను, ఆ రౌండ్ బ్రష్ని యూజ్ చేశాను, సన్నటి బ్రష్ని యూజ్ చేశాను. Now I mix the burnt sienna with the titanium white. Then I got the light brown color. I use this color, and even the burnt sienna directly I also use. I want to use to paint the boat. నేను బర్న్ సినా డైరెక్ట్గా బోట్ వేయడానికి యూజ్ చేశాను. అలాగే బర్న్ సినాని వైట్లో మిక్స్ చేసి కూడా యూజ్ చేశాను ఈ బోట్ వేయడానికి. Even it is okay to mix the burnt sienna with the white on the palette, or even it is okay to use directly titanium white on the burnt sienna when it doesn't dry. అంటే బర్న్ సినా మీద డైరెక్ట్గా టిటానియం వైట్ని యూజ్ చేసినా ఓకే, లేకపోతే ప్యాలెట్ మీద బర్న్ సినాని వైట్తో మిక్స్ చేసి యూజ్ చేసినా ఓకే. కానీ ఇక్కడ ఒకటేనండి, క్యాన్వాస్ మీద మనం బర్న్ సీన్ వేసిన తర్వాత అది డ్రై అవ్వకముందే టిటానియం వైట్ని యూజ్ చేస్తే కనుక అప్పుడు మాత్రమే ఉపయోగం. Now I mix the yellow ochre with the titanium white. Then I got a color. I use this color to paint the cloth on the long cloth on the boat. Now I'm using black color to paint the man and a long stick in his hands. నేను బ్లాక్ కలర్ని యూజ్ చేశాను, ఆ మనిషిని తన చేతిలో ఉన్న లాంగ్ స్టిక్ని, బోట్ నడపడానికి అవసరమైన లాంగ్ స్టిక్ని, తెడ్డుని చూపించడం కోసం. నేను ఎల్లో ఆక్రీని టిటానియం వైట్తో మిక్స్ చేస్తే వచ్చిన కలర్ని ఈ తెర వేయడానికి, అంటే బోట్ మీద ఉన్న తెరను వేయడానికి యూజ్ చేశాను. నౌ ఐఎమ్ యూజింగ్ టిటానియం వైట్ టు పెయింట్ ద క్లౌడ్స్. హియర్ ఐఎమ్ యూజింగ్ రౌండ్ బ్రష్. నేను క్లౌడ్స్ వేయడం కోసం టిటానియం వైట్ని యూజ్ చేశాను, కొండల మీద ఉన్న మబ్బులు వేయడం కోసం నేను దానికోసం టిటానియం వైట్ని యూజ్ చేశాను. ఇక్కడ నేను రౌండ్ బ్రష్ని యూజ్ చేస్తున్నాను. దిస్ ఈజ్ నౌ ఐఎమ్ పెయింటింగ్ ద మార్నింగ్. Slightly, sometimes we saw the morning light snow, snow like. Now I want to paint the coconuts to the coconut tree. So I'm using sap green, burnt sienna and titanium white with the small rounded brush. నేను ఇప్పుడు కొబ్బరి చెట్లకి వేయడానికి కోసం సాప్ గ్రీన్ని, బర్న్ సినాని, టిటానియం వైట్ని మూడింటిని కూడా యూజ్ చేశాను స్మాల్ రౌండ్ బ్రష్తో. Now I want to paint the shadow of the hills on the water.
నేను ఇప్పుడు ఆ హిల్స్కి ఒక నీడని నీళ్ళల్లో వేయడం కోసం నేను సాప్ గ్రీన్ యూజ్ చేశాను. ఐఎమ్ యూజింగ్ ఫ్లాట్ బ్రష్ అండ్ ద లెమన్ ఎల్లో టూ ఐఎమ్ యూజింగ్ టు పెయింట్ ద షాడో ఆఫ్ ద హిల్స్ ఆన్ ద సీ. నేను ఐ వాంట్ టు పెయింట్ ద షాడో ఆఫ్ ద హిల్స్. నేను షాడో అంటే హిల్స్ యొక్క నీడని సాప్ గ్రీన్తో లెమన్ ఎల్లోతో ఫ్లాట్ బ్రష్తో నీళ్ళల్లో వేస్తున్నాను ఇప్పుడు. Now I am again using sap green to paint the small hills in between the big hills. అంటే పెద్ద పెద్ద కొండల మధ్యన చిన్న చిన్న కొండలు కనబడుతూ ఉంటాయి నీడలాగా, వాటిని వేయడం కోసం నేను సాప్ గ్రీన్ని డైరెక్ట్గా యూజ్ చేశాను. రౌండ్ బ్రషే యూజ్ చేశాను ఇక్కడ కూడా. Now I want to paint the waterfalls, small waterfalls in between the hills. So I am using titanium white with the small tiny rounded brush. నేను చాలా సన్నటి రౌండ్ బ్రష్తో టిటానియం వైట్ కలర్తో వాటర్ ఫాల్స్ వేసానండి ఆ కొండల మధ్యన. నా అండ్ ఆల్సో ఐ వాంట్ టు పెయింట్ ద క్లౌడ్స్. సో ఐ ఎమ్ యూజింగ్ ద సేమ్ tiny round brush to paint the clouds. నేను అదే టైనీ సన్నటి బ్రష్ని క్లౌడ్స్ చేయడానికి వాటర్ ఫాల్స్ చేయడానికి కూడా యూజ్ చేశాను. నా ఐమ్ యూజింగ్ లెమన్ ఎల్లో టు షో ద షేడ్స్ ఆఫ్ ద హిల్స్. నేను ఇప్పుడు లెమన్ ఎల్లో కలర్ని యూజ్ చేశాను హిల్స్ కొండలలో ఉన్న చిన్న చిన్న షేడ్స్ని చూపించడం కోసం. నా ఐమ్ యూజింగ్ కోబాల్ట్ బ్లూ టు పెయింట్ ద షేడ్స్ ఇన్ ద వాటర్ ఫాల్స్. వాటర్ ఫాల్స్లో ఉన్న చిన్న చిన్న షేడ్స్ని చూపించడం కోసం కోబాల్ట్ బ్లూని డైరెక్ట్గా యూజ్ చేశాను. స్మాల్ టైనీ రౌండ్ బ్రష్తోనే యూజ్ చేస్తున్నానండి. వాటర్ ఫాల్స్కి, క్లౌడ్స్కి, అలాగే బర్డ్స్కి, కోకోనట్ ట్రీస్ యొక్క లీవ్స్కి, వీటిలన్నిటి కూడా స్మాల్ టైనీ రౌండ్ బ్రష్ యూజ్ చేశాను. రౌండెడ్ బ్రష్నేమో కొండలు వేయడానికి యూజ్ చేశాను. అలాగే ఫ్లాట్ బ్రష్ని వాటర్ వేయడానికి, ఇంకా స్టార్టింగ్లో ఫస్ట్ లేయర్ వేయడానికి యూజ్ చేశాను. I am using flat brush only for the water in this painting, and remaining all are the rounded brushes, small and big or depends on the painting. Yes, na painting అయిపోయింది. Please press the bell icon, subscribe to my channel.